రసామృత సింధు ఐ థింక్ 13వ అధ్యాయం ప్రారంభించబోతున్నాం. నిన్న 12లో ఈ భక్తి సేవకు చేయడానికి ఇంకా కొన్ని విధానాలు చూసాము. 12లో మీకు గుర్తున్న విషయాలు పెట్టండి. లాస్ట్ పాయింట్ కంటిన్యూషన్ కోసం ఏమిటి అంటే విగ్రహారాధన, శుద్ధ భక్తులతో సాంగత్యం. దానివల్ల ఏమిటి లాభం అంటే, మరి శుద్ధ భక్తులతో సాంగత్యం ఉన్నప్పుడు మన ఇది స్ఫటికం గనక ఏ రంగు మీద పెడితే ఆ రంగు ఎలా కనిపిస్తుందో, మనం కూడా కల్మషం లేకుండా ఒక శుద్ధ భక్తుడి దగ్గర ఉన్నప్పుడు మరి శుద్ధ భక్తుడు యొక్క నిష్కల్మష తత్వం మనకు కూడా వస్తుంది అనమాట. సో అందుకని అది ఇంపార్టెంట్. తర్వాత మధురా నగర వాసం ఇంపార్టెంట్. అంటే ఇలాంటి పుణ్యక్షేత్రాల్లో ఉండడం ఎంత ముఖ్యం అన్నది చూసాము. అంతకుముందు ఇంకా కొన్ని పాయింట్స్ కూడా చూసాం. ఇప్పుడు 13వ అధ్యాయంలో ముఖ్యమైన 5 భక్తి విధానాలు చూద్దాం. భక్తిని అలవర్చుకోవడానికి అవసరమైన ముఖ్యమైన 5 విధానాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ అందరికీ. సో 13వ అధ్యాయం ముఖ్యమైన 5 భక్తి విధానాల గురించి చెప్తోంది. సో ఇప్పుడు మనం మధుర నివాసం, విగ్రహారాధన, భాగవత పఠనం, ఇక్కడ ఆల్రెడీ భక్తుల సేవ, తర్వాత హరే కృష్ణ మహామంత్ర కీర్తన, ఈ 5 కూడా చాలా ముఖ్యమైనవి ఈ భక్తి విధానంలో అని రూప గోస్వామి చెప్పారు. కాబట్టి ఈ 5 విధానాల్లో ఏ ఒక్కదానితో అయినా మనం అనుబంధాన్ని కనుక ఏర్పరచుకున్నట్లయితే ప్రారంభ స్థితిలో మరి మనకి భావభక్తిని కలిగించే శక్తి ఈ 5 విధానాలకు ఉన్నది. ఏమిటంటే మనం గనక ప్రారంభ దశలో ఉంటే మధురానగర్ అంటే అలాంటి పుణ్యక్షేత్రంలో నివసించడం, కానీ విగ్రహారాధన మరి అది కరెక్ట్గా మనం అర్చన చేసిన, భగవంతుడికి పూజ జరిపిన, అలాగే భాగవతం పఠించిన అంటే వినడం, శ్రవణం చేసిన, భక్తులకు సేవ చేసిన ఈ శుద్ధ భక్తులకు, లేదా ఈ హరే కృష్ణ మహామంత్ర సంకీర్తన, ఇవన్నీ కూడా మరి ముఖ్యమైనటువంటి ఏ ఒక్కదాని పట్ల అనుబంధం కలిగినా కూడా భావభక్తిని కలిగించేటటువంటి
శక్తి ఈ విధానాలకు ఉన్నది. సో భగవంతుడిని మరి అర్చారూపం అంటాం కదా మనము విగ్రహారాధన చేసినప్పుడు ఆ విగ్రహం కూడా భగవద్ అవతారమే. అందుకని దానిని ఏ అవతారం అంటాం అంటే అర్చా విగ్రహము అని చెప్పి అంటారు. కాబట్టి భగవంతుడు స్వయంగా అందులో ఉన్నారు అనే భావంతోనే మరి మనం అర్చన పూజ చేయాలి. కాబట్టి ఈ అర్చారూపాన్ని ఆరాధించే విషయం గురించి రూప గోస్వామి ఏం చెప్పారంటే, మరి ఈ జగత్తులో మనం ఏదో మిత్రుల సాంగత్య సుఖం అనుభవించాలని ఇచ్చ ఇంకా నీలో మిగిలి ఉన్నా కూడా ఏమాత్రం మిగిలి అంటే ఈ ప్రపంచంలో ఉన్న ఈ ఐహిక భోగాలు అనుభవించాలి అనేటటువంటి ఆసక్తి నీలో అంటే యూజువల్గా మరి బయటికి వెళ్ళడం, మిత్రులతో అటు ఇటు వెళ్ళడం, కొంచెం సమయం గడపడం, ఇవన్నీ అంటే ఐహిక సుఖాల కోసం ఈ పనులు చేయడం జరుగుతూ ఉంది. అంటే ఇంకా ఇటువంటి ఆసక్తి నీలో ఏమాత్రం మిగిలి ఉన్నా ఈ కేశీ తీర్థం అంటే అది బృందావనంలో ఒక స్నాన ఘట్టం పేరు కేశీ తీర్థం. సో ఈ కేశీ తీర్థం దగ్గరికి వెళ్ళి నీవు శ్రీకృష్ణుడి రూపాన్ని నీవు అక్కడ ఉన్న అక్కడికి వెళ్ళి అక్కడ భగవంతుడి దివ్య రూపం ఉన్నది శ్రీకృష్ణుడిది, అది నీవు దర్శించు. అతన్నే గోవిందుడు అంటారు. మరి ఆయన ఎలాంటి వాడు అంటే ఆయన విశాలమైన నేత్రాలు, మోహింపజేసే విశాలమైన నేత్రాలు ఉన్నవాడు, మురళిని వాయించేవాడు, శిరస్సుపై నెమలి పింఛాన్ని ధరించినవాడు, దేహము పండు వెన్నెలలాగా విరాజిల్లుచుండేటటువంటి శ్రీకృష్ణుని నువ్వెప్పుడు ఎన్నడూను దర్శింపకు అంటున్నారనమాట. అంటే ఈ శ్లోకంలో అర్థం ఏమిటి అంటే, నీ ఇంట్లో శ్రీమూర్తిని ఆ శ్రీ విగ్రహాన్ని ఉంచుకుని అర్చించే వాళ్ళకి ఆయనతో ఏమాత్రం అనుబంధం ఏర్పడినా భగవంతుడితో, అతడు ఇంకా తన బంధువులను, మిత్రులను, ఐహిక సుఖాలను, సమాజాన్ని వీటన్నిటినీ కూడా విసర్జిస్తాడు అంటే వాళ్ళందరి మధ్యలో ఉన్నా కూడా ప్రేమ దేని మీద, ఆసక్తి దేని మీద ఉంటుంది అంటే ఆ భగవంతుడు తన యొక్క అర్చా విగ్రహం మీద ఉంటుంది. అందుకని ఇంటిలో ఆ భగవన్మూర్తిని నువ్వు నెలకొల్పుకొని కుటుంబ సభ్యులందరితో కలిసి నువ్వు భక్తితో సేవించడం ప్రతి గృహస్థుడికి కూడా కర్తవ్యం అంటున్నారనమాట. కాబట్టి దీనివల్ల మనకి ఈ క్లబ్స్కి కానీ, సినిమాలు లేదా ఇటువంటి సోషల్ వాటికి స్మోకింగ్ చేయడం, ఆల్కహాల్ తీసుకోవడం, ఇటువంటివన్నీ ఉంటాయి కదా. మరి ఏది ఈ రోజుల్లో ఇదంతా కూడా చాలా నాగరికత అనుకుంటున్నారు. మరి కాబట్టి ఇటువంటి నిరర్ధక కార్యకలాపాలన్నీ కూడా ఆపివేయొచ్చు. ఎప్పుడైతే మనం ఈ పూజా విధానంతో, మన అర్చా విగ్రహంతో అనుబంధాన్ని ఏర్పరచుకుంటామో, మనకి ఇటువంటి అలవాట్లు ఉన్న వాళ్ళైనా క్రమేణా వాళ్ళు దాని నుండి దూరమయ్యి భగవంతుడితో అనుబంధాన్ని పెంచుకుంటారు. అలాగే మరి ఇంట్లో వాళ్ళందరితో సహా కూడా ఈ పూజ చేసుకోవాలి అని చెప్తున్నారు. సో ఇలా శ్రీ విగ్రహాలను ఆరాధించడానికి ఎవరైతే ప్రాధాన్యత ఇస్తారో వాళ్ళల్లో ఇటువంటి ఆసక్తులు, ఈ భౌతిక ప్రపంచపు అనవసరపు ఆసక్తులన్నీ నశిస్తాయి అని చెప్పి రూప గోస్వామి చెప్తున్నారనమాట. అంటే పైన ఒక రకమైనటువంటి అంటే నీకు ఇటువంటి వాటి మీద ఆసక్తి ఉంటే ఇంక నువ్వు ఆ బృందావనంలో ఉన్న ఆ భగవంతుడిని దర్శించక్కర్లేదు అని చెప్తున్నారు. ఆయన ఇటువంటి వాడు అంటే ఆయనకి ఉన్నటువంటి భగవంతుల్లో ఉన్న ఆకర్షణ ఏమిటి అనేది కొన్ని వివరిస్తూ, నీకు ఆకర్షణ అంటే కూడా నీకేమిటో తెలియదు అన్న అర్థంతో ఈ శ్లోకం చెప్తున్నారనమాట. సో రూప గోస్వామి ఇంకా ఏమంటున్నారు అంటే, మూర్ఖమిత్రమా, ధర్మార్థ కామ మోక్షాలు కోరడాన్ని భాగవతం లో కొన్ని భాగాలు ఈ వర్ణాశ్రమ ధర్మం కూడా అనవసరం, భక్తి కావాలి అని చెప్పి భాగవతం చెప్తుంది. కాబట్టి ఇలా భాగవతంలో ఈ మంగళప్రదమైన భాగాలు కొన్ని ఉన్నాయి. ఏమిటంటే ధర్మార్థ కామ మోక్షాలు. మరి అక్కడ ధర్మం, అర్థం, కామం కూడా కావాలని కోరుకుంటూ స్లోగా మోక్షం వైపు వస్తారు ఈ వర్ణాశ్రమ ధర్మంలో ఉన్నవాళ్ళు. కానీ అవన్నీ కూడా అనవసరము.
ఈ భక్తి మార్గంలో ఉండడం ఇంకా ఉత్తమం అని చెప్పి భాగవతం చెప్తూ ఉంటుంది. కాబట్టి అటువంటి మంగళప్రదమైన భాగాలన్నీ భాగవతంలోవి నీవు ఇదివరకే విని ఉన్నావు అని నేను అనుకుంటున్నాను. ఇక ఇప్పుడు భగవంతుడి యొక్క ఈ దివ్యలీలలు వర్ణించే భాగవతంలో దశమ స్కందంలో శ్లోకాల ద్వారా నీకు హృదయంలో నువ్వు నిశ్చయంగా నువ్వు అంటే భాగవతంలో దశమ స్కందం శ్లోకాలు నీ వీణుల ద్వారా నీ హృదయంలో నిశ్చయంగా ప్రవేశిస్తాయి. అంటే నువ్వు ఆ 10th క్యాంటోలో అది ఏమిటి భాగవతంలో 10th క్యాంటో అది శ్రీకృష్ణ అవతారం గురించి ఉంటుంది. కాబట్టి అందులో ఉన్న శ్లోకాలు నీకు వీణుల విందుగా వినపడి నీ చెవులలో నుంచి నీ హృదయంలోకి వెళ్ళి అక్కడ స్థానం ఏర్పరచుకుంటాయి. అంటే భగవంతుడికి అక్కడ స్థానం ఏర్పడుతుంది నువ్వు గనక ఆ 10వ అధ్యాయం చదివినట్లయితే అని చెప్పి రూప గోస్వామి అంటున్నారు. అలాగే ఆర్థిక అభ్యుదయం, తర్వాత కామ్యకర్మ ఫలితాలు ఇవన్నీ కూడా మరి ఈ భౌతిక పదార్థాలుగా భావించి ఎప్పుడైతే మనం వదిలిపెట్టగలుగుతామో అప్పుడు కానీ మనం భాగవతాన్ని అర్థం చేసుకోలేము అని చెప్పి బిగినింగ్ లోనే భాగవతంలో 1.1.2 శ్లోకాలు చెప్తారు. సో భక్తిని గురించి భాగవతం అలా డీటెయిల్డ్ గా చర్చిస్తుంది అనమాట. సో వైరాగ్యంలో భాగవతాన్ని అధ్యయనం చేసేవాళ్ళు మాత్రమే దశమ స్కందంలో వర్ణించబడ్డ భగవల్లీలను నిజంగా అర్థం చేసుకోగలరు. ఆ వైరాగ్యంలో ఉన్నప్పుడు, వైరాగ్యం అంటే ఈ భౌతిక ప్రపంచపు వ్యామోహాలను జయించగలిగిన వాళ్ళు, ఆ కోరికల్ని తగ్గించుకోగలిగిన వాళ్ళు. వైరాగ్యం అనగానే ఏదో సన్యాసిలాగా మనం కూడా మరి అలా అయిపోవాలి, అందరినీ వదిలేయాలని కాదు. మనం అన్నిట్లో ఉన్నా కూడా హ్యాండ్స్ ఇన్ ద సొసైటీ, హెడ్ ఇన్ ద ఫారెస్ట్ అని అంటూ ఉంటారు. అంటే మనం చేసే పనులు చేస్తున్నా కూడా మనసులో ఈ వ్యామోహాలు లేకుండా ఉండగలగటం. సో అటువంటి వైరాగ్యంలో ఉన్నప్పుడే, ఈ వ్యామోహాలు లేనప్పుడే భాగవతాన్ని నిజంగా ఆ 10వ స్కందంలో ఉన్న భగవల్లీలను అర్థం చేసుకోవడం సాధ్యపడుతుంది అంటున్నారు. సో ఈ భాగవతం పట్ల సహజమైన ఆకర్షణ, అభిరుచి ఉన్నవాళ్ళు కొందరు ఉంటారు. వాళ్ళు తప్ప ఇక దశమ స్కందంలో ఈ రాసలీలల యొక్క అర్థం తెలుసుకోవడానికి వేరే వాళ్ళు ప్రయత్నించడం కూడా అనవసరం అంటున్నారు. ఎందుకంటే వాళ్ళకి అది అర్థం కాదు. భాగవతాన్ని యథాతథంగా ఆస్వాదించాలంటే శుద్ధ భక్తుడై ఆ భక్తిలో నిమగ్నుడై ఉండాలి. ఎందుకంటే చాలా మంది తెలియక ఈ రాసలీలల్ని, గోపికా కృష్ణుల అనుబంధాన్ని తప్పుగా అంచనా వేస్తూ ఉంటారు. మీరు కూడా వినే ఉంటారు. సో అది అర్థం చేసుకోవాలంటే నిజమైన భక్తి ఉంటేనే సాధ్యపడుతుంది అంటున్నారు. సో ఇక్కడ రూప గోస్వామి చెప్పినట్లుగా 2 శ్లోకాల్లో అంటే అలంకారికంగా, పరోక్షంగా ఈ భౌతిక సంఘంతో మన సాంగత్యము, ఈ ప్రేమ ఇవన్నీ కూడా ఆయన ఖండించారనమాట. అంటే ఈ మాయలో ఉండడాన్ని ఆయన ఖండించారు. సహజంగా జనులంతా కూడా మరి సొసైటీలోను, మిత్రుల పట్ల, ప్రేమ పట్ల, వీటన్నిటి పట్ల ఆకర్షింపబడుతూ ఉంటారు కదా. మరి ఇవే కదా మనకి చుట్టూ కనపడుతూ ఉంటాయి. సో మన దృష్టి ఎంతసేపు ఈ బయట కనిపించే వాటి మీదే ఉంది, మన చుట్టూ ఉన్న వాటి మీద. సో ఈ బంధాలన్నీ దృఢపరచుకోవడానికి మరి మనం ఎన్నో అవస్థలు పెడుతూ ఉంటాం. ఏదో ఎవరినో చూస్తాము, సరే వివాహం చేసుకోవాలనుకుంటాము, దానికి తగ్గ ఏర్పాట్లు చేసుకుంటాము. అదైన తర్వాత మరి ఒక గృహం కావాలనుకుంటాము, తర్వాత సంతానం, వాళ్ళకి కావాల్సింది, ఇలా ఈ ఐహిక బంధాలకు ఇంకా ఇంకా దృఢపరచుకోవడానికి ఇంకా ఇంకా ఏర్పాట్లు చేసుకుంటూ ఉంటాము. కానీ రాధాకృష్ణుల మూర్తుల్ని సందర్శించడం అంటే ఏమిటి అంటే ఇలాంటి భౌతిక సాంగత్య ప్రయత్నాలన్నిటినీ విస్మరించడమే అంటున్నారనమాట. సో ఆయన తన శ్లోకంలో రూప గోస్వామి ఈ ఐహిక బంధాలు, స్నేహాలు, ప్రేమ ఇవన్నీ కూడా ప్రశంసించబడుతున్నట్లు ఉన్నా కూడా శ్రీమూర్తి లేదా గోవిందుని దర్శనం నిరసించబడ్డట్లుగా కనిపిస్తుంది అంటున్నారు. సో ఎప్పుడైతే మనం ఈ భౌతిక బంధాలను ప్రశంసిస్తు వాటిల్లో మునిగి ఉంటామో ఆటోమేటిక్ గా మనం భగవంతుని దర్శనాన్ని నిరసించినట్లే. అంటే ఆయన పట్ల ఇంట్రెస్ట్, ఇటు ఇంట్రెస్ట్ పెరిగింది అంటే అటు భగవంతుడి వైపు ఆ ఇంట్రెస్ట్, ఆసక్తి తగ్గినట్లే అని చెప్పి చెప్తున్నారు. కాబట్టి ఇక్కడ ఆ వ్యంగ్య ప్రవృత్తి ఆయన
చెప్పడం. ఎప్పుడైతే నీకు ఈ ఫ్రెండ్స్ మీద ఇంట్రెస్ట్ ఉందో, ఇంక నువ్వు వెళ్ళి అక్కడ కేశిఘట్టంలో భగవంతుడి రూపాన్ని నువ్వు దర్శించకు. అది ఎంత ఆకర్షణీయమైన రూపం అంటే, మరి ఆయన మోహింపచేసే విశాలమైన కనులు, మురళిని వాయిస్తూ, నెమలి పింఛంతో ఎంతో వెలిగిపోతున్న, ఉజ్వలంగా విరాజిల్లేటటువంటి వెన్నెలలో విరాజిల్లే ఆయన విగ్రహాన్ని నువ్వు చూడకు అంటున్నారనమాట అక్కడ. కొంత వ్యంగ్యం. అంటే నీకు ఇటువంటి వాటి మీద ఉన్నప్పుడు ఇంక నీకు ఆ భగవంతుడి ఆకర్షణ నీకెలా తెలుస్తుంది అన్న అర్థం అనమాట ఆ శ్లోకంలో. సో అది ఇక్కడ నిజమైన మీనింగ్ ఆ శ్లోకంలో. సో నువ్వు దర్శించకు ఇంకా, అంటే అనవసరం. నీ దృష్టి వీటి మీద ఉన్నప్పుడు నీకు చూసినా నీకు దాని యొక్క మహత్యం గాని, దానిలో ఆకర్షణ గాని నీకు తెలియదు అంటున్నారు. సో ఇలాగే భగవల్లీలను ఆస్వాదించడానికి కూడా దివ్య లక్షణాలు ఉండాలి అంటున్నారు రూపగోస్వామి. సో ఒక భక్తుడు ఏమన్నాడు అంటే, నేను భగవంతుడి శ్రీ విగ్రహాలను సందర్శించింది మొదలు నా కళ్ళు ఆశ్రువులతో నిండి ఆ మూర్తిని అభిషేకిస్తున్నాయి. అంటే కంటి వెంట కారే ఆశ్రువులు ఆ భగవంతుడి మూర్తికి అభిషేకం చేస్తున్నాయట. శరీరం కంపిస్తోంది. ఐహిక విధులను నిర్వహించడానికి ఇక నేను నన్ను అసమర్థుని చేస్తున్నా. అంటే ఈ భౌతిక విధులేమి కూడా వాటి మీద నిర్వహించాలనేటటువంటి ఆసక్తి కూడా లేదు. భగవంతుణ్ణి సందర్శించింది మొదలు నేను ఇంట్లో కూడా నిశ్చలంగా ఉండలేకుండా ఉన్నాను. ఎప్పుడు ఆయన దర్శనానికే వెళ్ళాలని అనిపిస్తుంది అని ఒక భక్తుడు అన్నారని రూపగోస్వామి చెప్తున్నారు. సో భగవల్లీలల్ని ఆస్వాదించడంలో ఉన్న దివ్య లక్షణాలు ఏమిటి అంటే ఇలా ఉంటారు. ఈ శ్లోకంలో అర్థం ఏమిటి అంటే, శుద్ధ భక్తుడి సాంగత్య భాగ్యం గనక మనకి లభించింది అంటే వెంటనే ఇక ప్రతి వ్యక్తికి కూడా ఆ భక్తుని నోటి నుండి శ్రీకృష్ణుడి గురించి వినాలి, భగవంతుడి గురించి వినాలనే కోరిక కలుగుతుంది అంటున్నారన్నమాట. కలగాలి ఎప్పుడైతే మనం ఒక శుద్ధ భక్తి సాంగత్య భాగ్యం లభించిందో అని చెప్తున్నా. అంటే శ్రీకృష్ణ చైతన్యం అతనిలో అంకురించాలి, భగవంతుడి మీద ఆ భక్తిభావం అంకురించాలి, ఆసక్తి, ఆ ప్రేమ అంకురించాలి అంటున్నారు. సో ఈ మహామంత్రాన్ని శ్రవణం చేయడం, కీర్తన చేయడం ఎలాగో కూడా ఇంకొక శ్లోకంలో చెప్పారు. సో ఇక్కడ భగవల్లీలను ఆస్వాదించడానికి కావాల్సిన దివ్య లక్షణాలు చెప్పారు. తర్వాత ఇక్కడ మహామంత్ర శ్రవణం కీర్తన ఎలా చేయాలి. నిరంతరం భగవంతుడి నామ సంకీర్తన చేస్తూ నారదుడి చేతిలోని వీణాతంత్రుల స్పందనాలు యోగులు వాళ్ళు వినగలరట. ఎప్పుడు మరి నారదుల వారు ఆయన వీణను వాయిస్తూ ఎప్పుడు భగవన్నామాన్ని ఉచ్చరిస్తూనే ఉండేవారు. సో ఆ వీణా తంత్రుల యొక్క స్పందనలు యోగులు వినగలరు. అలాంటి ధ్వని కంపనలు అంటే ఆ సౌండ్ వేవ్స్ నా వీణులలో ప్రవేశించాయి. అంటే నా చెవులకు కూడా అందాయి. నారదుల వారి వీణ మీటుతుంటే అవి నా చెవుల్లో కూడా ప్రవేశించాయి. నిరంతరం భగవంతుడి సాంగత్యాన్ని నేను అనుభవిస్తున్నాను. క్రమేణా ఐహిక భోగాలన్నిటి పట్ల నాకు ఆసక్తి అంతరిస్తోంది, తగ్గిపోతుంది అంటున్నారనమాట. సో ఈ శ్లోకం అది. సో ఆ నారదుల వారి వీణాతంత్రుల నాదాలు వినిపిస్తున్నట్లుగా భగవంతుడి సాంగత్యాన్ని అనుభవిస్తూ ఈ ఐహిక భోగాల పట్ల క్రమేణా కోరిక తగ్గుతోంది అని చెప్పారు. అంటే మహామంత్ర భగవన్నామ శ్రవణం కీర్తనం ఎలా చేస్తాయి అన్నదానికి. తరువాత రూపగోస్వామి మధురా మండలం. మరి 5 ముఖ్యం అని చెప్పుకున్నాం కదా. మధురా నగరంలో ఉండడం, శుద్ధ భక్తుల సాంగత్యంలో ఉండడం, తర్వాత మరి అర్చన చేయడం, ఆ తర్వాత మరి మహామంత్రాన్ని శ్రవణ కీర్తనలు చేయడం. అందుకని వీటన్నిటి గురించి చెప్తున్నారు. ఇప్పుడు మధురా నగరం గురించి ఇలా వర్ణించారు. యమునా నది ఒడ్డున కదంబ వృక్షాల నీడలో నానాజాతి పక్షుల కలకల రావాలతో అక్కడ ఆ ప్రాంతంలో నిలిచి ఉన్న ఆ కృష్ణుడే నాకు అడగడుగున తలపునకు వస్తున్నారు. ఆయనను గురించిన స్మృతులు దివ్య సౌందర్యానందాల అనుభూతిని నాకు చేకూరుస్తున్నవి. సో మనం ఒక్కొక్కసారి ఈ వివరణ, ఈ వర్ణన ఎంత అందంగా ఉంది అంటే మనం ఒక్కసారి కనులు మూసుకుని ఇది ఇమాజిన్ చేసుకుంటే, ఊహించుకున్నాము అంటే యమునా నది తరంగాలతో ప్రవహిస్తోంది.
ఆ తరువాత ఆ ఒడ్డున కదంబ వృక్షాలు ఉన్నాయి. ఆ కదంబ వృక్షాల నీడలో ఎన్నో పక్షులు కలకల రావాలు చేస్తున్నాయి. ఆ కదంబ వృక్షాల మధ్యలో యమునా నదీ తీరంలో శ్రీకృష్ణుడు ఆయన నిలిచి ఉన్నారు. ఎలా మనం ఊహించుకోవచ్చు, ఆయన 2 చేతులతో వీణను వాయిస్తూ నిలిచి ఉన్నారు. అది నాకు తలపునకు వస్తోంది అని రూపగోస్వామి వర్ణిస్తూ, ఆయన గురించిన స్మృతులు దివ్య సౌందర్య ఆనందాల అనుభూతిని నాకు చేకూరుస్తున్నాయి అంటున్నారనమాట. సో మధురా నగరం, బృందావనం గురించి రూపగోస్వామి వర్ణించిన ఈ అనుభూతులు వాస్తవానికి భక్తులు కాని వారికి కూడా ఆ ప్రదేశాలలో భక్తి, ఆ ప్రదేశాల పట్ల ఆసక్తి కలుగుతుంది అంటున్నారు. సో ఈ మధురా నగర చుట్టూ 84 చదరపు మైళ్ళ ప్రాంతాన్ని బృందావనం అని చెప్పి అంటారు. యమునా నది తీరంలో అత్యంత ఆకర్షణీయంగా తీర్చిదిద్దబడి ఉన్నాయి ఈ 84 స్క్వేర్ మైల్స్ ప్రాంతం. ఇక ఆ ప్రదేశాలను దర్శించి అక్కడే మధువనం ఇవన్నీ కూడా ఉంటాయి. ఆ మధువనంలో ఈనాటికి కూడా రాత్రిపూట గోపికలు వస్తూ ఉంటారని చెప్తూ ఉంటారు. ఆ ప్రదేశాలను దర్శించిన వాళ్ళు ఎవ్వరూ కూడా తిరిగి మళ్ళీ ఈ ఐహిక జగత్తులో ప్రవేశించాలని కోరుకోరు. రూపగోస్వామి మధురా బృందావనాల గురించి చెప్పిన ఈ అంశాలన్నీ కూడా ఆయన స్వయంగా ప్రత్యక్షంగా అనుభవించి చెప్పారు. ఊరికినే మాటలతో కాదు, ఆయన వెళ్ళి తను అక్కడ ఉండి తనకున్న అనుభవాల్ని ఆయన చెప్పారు. అందుకే ఆ యమునా నది తీరంలో కదంబ వృక్ష నీడలో నానాజాతి పక్షుల కలకలారావంలో నిలిచి ఉన్న భగవంతుడే నాకు తలుపునకు వస్తున్నారు. ఆయన అక్కడికి వెళ్ళినప్పుడు ఆయనకి ఈ రకంగా మరి భగవంతుడు ఆయనకు ఊహలోకి రావడం, ఆయన మూర్తిని తన మనసులో నిలుపుకుని ఆ అనుభవాన్ని ఆయన అందరికీ ఈ రకంగా పంచి ఇస్తున్నారనమాట. సో ఈ లక్షణాలన్నీ ఆయన అనుభవించి ప్రత్యక్షంగా రచించిన విషయాలు. ఈ లక్షణాలన్నీ కూడా మధురా బృందావనాలు ఆధ్యాత్మిక జగత్తుకు చెందినవని రుజువు చేస్తాయి అంటున్నారు. ఇలాంటి భావాన్ని రేకెత్తించగల ప్రదేశం మరి మామూలు ప్రదేశం ఎలా అవుతుంది? అది తప్పనిసరిగా ఆధ్యాత్మిక జగత్తుకు చెందిన ప్రదేశం అని రుజువు చేస్తున్నాయి. అలా కాకపోయినట్లయితే అంత దివ్య భావం ఎలా రేకెత్తుతుంది? ఆ అవకాశమే లేదు అంటున్నారనమాట. ఇలా మనం కొన్ని ప్లేసెస్కి వెళ్తే మనకు అసలు మనశ్శాంతి కూడా ఉండదు, కానీ కొన్ని ప్లేసెస్లో ప్రశాంతత ఉంటుంది. అలా ఇలాంటి దివ్య భావాలు మధురా బృందావనంలో అడుగుపెట్టిన వెంటనే ప్రతి వారికి కూడా కలిగి తీరుతాయి తప్పనిసరిగా అని చెప్తున్నారు. అలా భక్తిని గురించి పైన చెప్పిన పలుకుల్లో ఫలితాలను ఎక్కువగా అంచనా వేసినట్లుగా ఒక్కొక్కప్పుడు అనిపిస్తుంది. అంటే ఇంత ఫలితం ఉంటుందా, ఇంత జరుగుతుందా, ఆ బృందావనానికి వెళ్తే మనకి ఇంత భక్తి వస్తుందా అని అనిపించవచ్చు. కొంచెం ఎక్కువ ఫలితాలు చెప్పినట్లు అంచనా, మరీ టూ మచ్ అంచనా వేస్తున్నట్లు అనిపించవచ్చు. కానీ ఏమంటున్నారు, వాస్తవానికి ఇందులో అతిశయోక్తి ఎంత మాత్రము లేదు అంటున్నారనమాట. ఎందుకు? శాస్త్రాల్లో చెప్పినట్టు కొంతమంది భక్తులు ఇటువంటి సాంగత్యం వల్ల తక్షణ ఫలితాలను పొందిన వాళ్ళు ఉన్నారు. తక్షణం అంటే ఆ క్షణంలోనే వాళ్ళకి ఆ ఫలితం వచ్చేస్తుంది కొంతమంది భక్తులకి, శాస్త్రాల్లో చెప్పినట్లు. అందరి విషయంలో ఇది సాధ్యపడకపోవచ్చు. ఇది రూపగోస్వామి ఆయన ప్రత్యక్షంగా అనుభవించారు. ఆయనకి బహుశా అలా వెంటనే వచ్చి ఉండొచ్చు, కానీ మనబోటి వాళ్ళకి వెంటనే రాకపోవచ్చు అంటూ ఉదాహరణ ఏం చెప్తున్నారంటే, ఉదాహరణకి సనక సనందనాదులు ఉన్నారు కదా, ఎవరు వాళ్ళు? ఎవరైనా చెప్పగలరా? సనక సనందనాదులు ఎవరు? ఎవరు? చిన్నపిల్లలు, వాళ్ళు ఎవరు అసలు? సనక సనందన ఆదులు అంటే ఇంకా ఉన్నారనమాట. సనక, సనందుడు, సనత్ కుమారుడు, వాళ్ళు 4 ఉన్నారు. బ్రహ్మదేవుడు మొదట్లో సృష్టించిన వాళ్ళే కదా మాతాజీ వాళ్ళు. సనక సనంద సనత్ కుమారులు కదా మాతాజీ. సనక సనాతన సనక సనందన సనాతన సనత్ కుమార్ 4 వాళ్ళు. ఎవరు వీళ్ళు? బ్రహ్మదేవుడు మొదట్లో సృష్టించారు కదా మాతాజీ.
ఒకరి తర్వాత ఒకరు చెప్తే క్లియర్ గా వినిపిస్తుంది. అండ్ ఓకే, శ్రీనివాస్ సేవిక మాతాజీ మీరేం చెప్తున్నారు? బ్రహ్మదేవుని మానసపుత్రుడు కదా మాతాజీ వారు. ఓకే, భవానీ మాతాజీ. అదే మరి ప్రభు, అదే మాతాజీ. బ్రహ్మదేవుడు మొదటగా ఫస్ట్ సృష్టించిందే వాళ్ళని సృష్టించి సృష్టిని ప్రారంభం చేయమని చెప్పేసి చెప్పారు. కానీ వాళ్ళు మేము ఈ కార్యక్రమానికి కాదు, మేము జ్ఞానంలోనే ఉంటాము అని చెప్పేసేసి చెప్పారు కదా మాతాజీ. ఓకే, వెరీ గుడ్. భాస్కరయ్య ప్రభుజీ మీరు అదే కదా చెప్తున్నారు. హరే కృష్ణ. ఓకే, సో వెరీ గుడ్. సో అది బ్రహ్మ మానస పుత్రులు అంటే బ్రహ్మదేవుడి పుత్రులు, ఆయనకు అందరూ మానస పుత్రులే కాబట్టి బ్రహ్మ కుమారులు. వాళ్ళ నలుగురు కూడా వాళ్ళు ఇక ఆధ్యాత్మికంగా వాళ్ళు చాలా జ్ఞానులు కాబట్టి ఈ సనక ఎప్పుడు చూడడానికి కూడా చిన్న పిల్లల్లానే ఉంటారు వాళ్ళు. సో వాళ్ళు సనక సనందనాదులు ఉదాహరణకి ఆలయంలో ధూపాన్ని ఆఘ్రాణం చేసిన వెంటనే వాళ్ళు భక్తులుగా మారిపోయారు అంటున్నారు అనమాట. అంటే వాళ్ళు ఎప్పుడూ జ్ఞానంలో ఉన్నవాళ్లే, అయితే ఆ జ్ఞానం నుంచి భక్తి స్టేజ్కి అది జరిగినప్పుడు మారిపోయారనమాట. జ్ఞాన మార్గంలో నుంచి భక్తి మార్గంలోకి మారిపోయారు. అలాగే బిల్వమంగళ ఠాకూరు కేవలం భగవంతుడి నామశ్రవణ విన్నంతనే ఎంతో రూపవతి అయిన భార్యను కూడా ఆయన వదిలి మధురా బృందావనానికి ప్రయాణమై అక్కడ భాగవతోత్తముడు అయిపోయారు అని చెప్తున్నారు. సో ఈ పలుకులన్నీ అతిశయోక్తులు కావు, అవేవి పుక్కిటి పురాణాలు కావు, అన్ని యథార్థాలే. కొందరు భక్తుల విషయంలో అయితే కొందరు భక్తుల విషయంలోనే అవి నిజం కావచ్చు, కొందరికి అవి వర్తించకపోవచ్చు. ఈ మాటల్ని మనం అతిశయోక్తులుగా గ్రహించిన క్షణికమైన ఈ సాయిక సౌందర్యం నుంచి సనాతనమైన ఈ కృష్ణ చైతన్య సౌందర్యం వైపు గనక మన దృష్టిని మళ్లించడం కోసం ఆ మాటల్ని మనం అంగీకరించాలి. పై వర్ణనలన్నీ అసాధారణం, అంటే ఇవి నిజం కాదు అని అనుకోకూడదు అంటున్నారనమాట. ఇవి జరిగేవా, ఇదంతా నిజమేనా అని అనుకోవద్దు. ఈ ఐహిక అంటే ఈ భౌతిక ప్రపంచం నుంచి మనం భక్తి భావంలోకి ఆధ్యాత్మికతలోకి మన దృష్టిని తిప్పాలి అంటే మనం తప్పకుండా ఈ విషయాలను అంగీకరించాలి. ఇవేవి సాధారణంగా జరిగేవి కావు అని అనుకోకూడదు అంటున్నారు అనమాట. అది సో అంటే ఆ ప్రాంతాలకి ఆ మహత్యం ఉన్నది అనేది మనం అంగీకరించాలి, అర్థం చేసుకోవాలి. కొందరికి వెంటనే రావచ్చు, కొందరికి టైం పట్టొచ్చు, కానీ ఆ ప్రదేశంలో ఆ మహత్యం ఉండడం మాత్రం తథ్యం అంటున్నారు. భక్తి సేవ వల్ల సాధించే ఈ ఫలితాలు కేవలం వర్ణాశ్రమ ధర్మాలు పాటించడం వల్లే క్రమేణా సాధించవచ్చని కొంతమంది వాదిస్తూ ఉండొచ్చు. కానీ నిజంగా ప్రామాణికులు భక్తులు ఈ వాదనను అంగీకరించరు. రామానందరాయన్తో మరి భక్తిని గురించి చర్చిస్తూ చైతన్య మహాప్రభు ఈ వాదాన్ని ఖండించారనమాట. అంటే భక్తి మార్గంలోకి వెళ్ళడానికి ఈ ధర్మార్థ కామ మోక్షాలు వర్ణాశ్రమ ధర్మం అవసరం లేదు, స్ట్రెయిట్ గా ఆ భక్తి మార్గంలోకి వెళ్ళొచ్చు అని చెప్తున్నారు. అదే చైతన్య మహాప్రభు కూడా చెప్పారు. ఈ రామానందరాయుడు వర్ణాశ్రమ ధర్మ ప్రాధాన్యత గురించి ఆయన ప్రస్తావించారనమాట. అంటే ఇలా వర్ణాశ్రమ ధర్మలు అంటే ముందు బ్రహ్మచారి, గృహస్థు, మరి వానప్రస్థం, ఆ తర్వాత సన్యాసం, ఇది ఆర్డరు అని చెప్తున్నారు. అప్పుడు చైతన్య మహాప్రభు దాన్ని తోసిపుచ్చడం జరిగింది. వర్ణాశ్రమ ధర్మం వల్ల అభివృద్ధి సాధించినా అది కేవలం అంటే గృహస్థు ఏదో పూజలు చేస్తాం, ఇంకా మనకి ఈ ఐహిక వాంఛలు వీటన్నిటిలో ఉంటాం కదా. సో అది ఆ అభివృద్ధి కొద్ది కొద్దిగా వస్తుంది, చివరికి సన్యాసం లోకి రావాలి. కానీ అంత సన్యాస స్థితిలోకి వచ్చేవారు మరి అందరూ ఉండకపోవచ్చు, ఉండరు. కాబట్టి బాహ్యమైనదే ఇదేదో సాధనలోనే ఉండొచ్చు, అంతకంటే ఉదాత్తమైన ధర్మం అసలు ఇంకొకటి ఉన్నది అని చెప్తూ భగవద్గీత 18.66 మళ్ళీ ఇక్కడ కోట్ చేస్తున్నారనమాట. సో ఈ భగవంతుడు కూడా మరి ఈ కృష్ణ చైతన్య విధానాన్ని స్వీకరించి తక్కిన ధర్మాలన్నిటినీ కూడా పరిత్యజించండి అన్నారు కదా. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సో అదే మరి ఉదాత్త జీవనానికి
మనం సాధించాలి అంటే తోడ్పడే సూత్రం ఏమిటి అంటే ఇది అన్ని ధర్మాలు ప్రక్కన పెట్టి భగవంతుణ్ణి శరణు వేడడం అంటున్నారు. భాగవతంలో కూడా భగవంతుడు అందుకే నా లీలల గురించి గుణాల గురించి వినాలనే సహజమైన ఆకర్షణ ఉన్నంత వరకే మరి వ్యక్తి వర్ణాశ్రమ ధర్మాలని పాటించాలి. అంటే ఎప్పుడైతే భగవంతుడి లీలలు ఆయన యొక్క గుణాలు వినాలనే సహజమైన ఆకర్షణ వస్తుందో ఆ టైంలో ఇక నువ్వు కంప్లీట్ గా వాటన్నిటి నుంచి కూడా విముక్తుడు అయిపోతావు, భక్తుడివి అయిపోతావు. అంతవరకు ఆ స్టేజ్ వచ్చే వరకు మీరు ఈ వర్ణాశ్రమ ధర్మాలు ఫాలో అవ్వండి. ఎప్పుడైతే మీరు ఆ స్టేజ్కి వెళ్తారో ఇంకా మీరు ఆ ధర్మాలు పాటించని అవసరం లేదు అంటున్నారు. అంటే దాని అర్థం ఏమిటో చెప్తున్నారు. మళ్ళీ వర్ణాశ్రమ ధర్మంలో మరి కొన్ని ధర్మాలు చెప్తారు. ఏది ధర్మార్థ కామ మోక్షానికి ఉపయోగపడే కర్మకాండలు ఇవన్నీ కూడా మనం కరెక్ట్గా చేస్తే ఇలా ఆధ్యాత్మికత వైపు వెళ్తాము అని చెప్పే ధర్మాలు కొన్ని ఉన్నాయి. నిజానికి నిజంగా ఈ భక్తి మార్గానికి లోకి వచ్చినప్పుడు ఇంకా అవన్నీ ఇంకా ఆచరింపదగ్గవిగా ఈ ధర్మాలన్నీ వైదిక శాస్త్రాలు నియమించాయి, వైదిక శాస్త్రాలు విధించాయి. ఏమిటి మనం మరి ఫైనల్ గా భక్తి మార్గంలోకి వెళ్ళాలి అంటే నువ్వు బ్రహ్మచారి, గృహస్థు, వానప్రస్థం, ఆ తర్వాత సన్యాసం, ఇలా క్రమేణా నువ్వు చేయవలసిన పనులన్నీ పద్ధతిగా ధర్మ మార్గంలో చేసుకుంటూ అలా సన్యాస స్థితిలోకి వెళ్ళు అని. కానీ ఎప్పుడైతే మనకి సహజంగా భగవంతుడి లీలల పట్ల మరి ఆయన యొక్క గుణాల పట్ల సహజమైన ఆకర్షణ కలుగుతుందో ఆ టైంలో ఇక ఈ ధర్మాలు, ఈ విధులు, శాస్త్రాలు కొన్ని విధులు చెప్తాయి. మీరు ఈ విధులన్నీ ఫాలో అవుతూ ఈ వర్ణాశ్రమ ధర్మంలో చివరికి ఆ సన్యాస స్టేజ్లోకి వెళ్ళండి అని. కానీ ఎప్పుడైతే భగవంతుడి పట్ల ఈ సహజాకర్షణ మనలో పెంపొందుతుందో ఇంకప్పుడు ఈ ధర్మాలు ఏవి కూడా ఫాలో అవ్వాల్సిన అవసరం లేదు అంటున్నారు అన్నమాట. అది ఇక్కడ మనం 13వ అధ్యాయంలో ఈ 5 పాయింట్స్, ముఖ్యమైన పాయింట్స్ చూసాం. సో ఏమిటి 5 అంటే మళ్ళీ ఇంకొకసారి మధురా నగరంలో నివాసం, విగ్రహారాధన, అర్చన, భగవంతుడి భాగవతం పఠించడం, శ్రవణం చేయడం, భక్తుల సేవ, భగవన్నామ సంకీర్తన, ఈ 5 కూడా భక్తి. సో పూజ చేసుకోవచ్చు, పుణ్యక్షేత్రాల్లో ఉండడం, మధురా నగరంలో, తరువాత మరి భాగవతాన్ని పఠించడం, భక్తులకు సేవ చేయడం, భగవన్నామాన్ని స్మరించడం, కీర్తన చేసుకోవడం, ఈ 5 కూడా చాలా ముఖ్యమైనవి పూజా విధానంలో అని చెప్తారు. ఇది 13వ అధ్యాయం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఆన్సర్స్ వచ్చాయేమో చూద్దాం. ఇందాక అడిగిన ప్రశ్నకు ప్రభుజీ అటెండెన్స్ కూడా పోస్ట్ చేశారు.